সব সময় দেখি খালি তার পক্ষে টানো তুমি। কুনু পক্ষে টানাটানি নাই রে। আরে, হ্যাঁ, মাথা মগজ। এই, রুবাই, রুবাই, এটা কিতা করে? এই, রুবাই, এটা কিতা করে? তুই না হাত ভাঙি মানু। ও ভাই রে। ওটা, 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 ওটা। অভাবী সংসার। ভাইয়াইন্তরে লইয়া কুনু কলে সংসার চালাইল যার না। ওদিন থাকি বড় কষ্ট করিয়ার। ও বাড়ি বিলাল বেটায় অনো তার বিছরা কামর থুড়া কথা কইছিল, বিছরা খান্তা কুড়াইতো। কইছিল কাইল লাগার নি কিতা নি, মানু বেজান রুজি কামলা লাগি যিবা, গিয়া খবর লওয়া লাগবো। শেবুল ঘরো নি রে? ও শেবুল, ইতায় হুনইন না, তারার কুনু চিন্তা নাই। সারা চিন্তা আমার, বড় তো, বড় অয়, সারা চিন্তা আমার উপরে পড়ি গেছে। ও শেবুল, শেবুল রে। কিতা অইছে বড় ভাই? ও ভাই আও, হুনো আইয়া। কাইল বাড়ি বিলাল বেটার লাগি মাতি আইছি, রুজি এগু আছে ন, আর বিছরা কুড়াইতো, বুঝছো নি? তুমাতান তো ইতা পারতায় না। ছাগি বাইচ্চা এগু লইছলাম, অগুতা থুড়া খিয়াল রাখিও, বাদলি করছে বুঝছো, কুনুবায় গিয়া খাইতে পারতো না, অগুতারে কুন্তা ঘাস গুস ছিড়িয়া দিও আনিয়া, বুঝছো নি? আচ্ছা, দিমু আমি। শাহরুল খানো? তাইন মনো ঘরো। ঘরো আবো হুতের নি, হে? আবো হুতনো নি হে? একটা ডাক দেও চান। ও, একটা ডাক দেও। শাহরুল ভাই। কিতা রে শেবুল, কিতা লাগি ডাকো রে? বড় আরামে ঘুমা আছলাম। মেঘাত লই দিন বেটা। কিতা অইছে? কিতা লাগি ডাকছো? কছাইন। ও ভাই, আও রে বা, খালি চিত মারি হুতনো থাকো, বুঝছো নি? হুতিলে তো অইতো না। ও ভাই, আও। হুনো আইয়া। ও বাড়ি বিলাল বেটায় আমারে রুজি এগু দিছে, অনো বিছরাখান কুড়িতাম গিয়া। আমি যাইয়ার, থুড়া বাড়ি বায় খিয়াল রাখিও। খালি হুতিও না, চিত মারায় খালি হুতনো থাকো, বাড়ি বায় থুড়া খিয়াল করিও। আচ্ছা, যাও, রাখমু। খালি ঘুমো, খালি ঘুমো। ছাগলও খিয়াল রাখিও। বুঝছো নি? ইটা আমি পারতাম না, আমার শরীলো বেজুত করে। কেনে? ইটা এমনে ঘুমো আছলাম, ঘুমো থাকি উঠি আইছি। তাতো তো বড় ভাই ডাকা, তাতো তো লাগিয়া আইছি। আমার শরীলো বেজুত করে। ইটা তুই চাইছ বা, আমি যাইয়ার গি, ইটা এখন আমি পারতাম না, ইটা বেজুত। আমিও পারতাম না, আমিও যাইয়ার গি, আমিও গিয়া হুতুরিয়া। 8 নম্বর থাকি আটিয়া আইয়ার এক রুজির লাগিয়া। ও বিলাল মামু, কানো তো ঘরো নি? ও বিলাল মামু, ই বেটা জুয়া হলো না হানে রে বা, কানো রে বা? ও মামু। আমার ফুয়াইন্তর যন্ত্রণায় ঘুমাইতে পারি না। কুতুবালি মামু নি তো, আমি আরো গালি দিলাইলাম বা। গোলামর ফুয়াইন্তর যন্ত্রণায় ঘুমাইতে পারি না, খালি দরজার টুকন গিয়া। ও মামু, গাইল ইতা আমার কপালো পড়ি গেছে, বুঝছো নি? ইতা আমার নসিবো। ও যে কামর লাগি কইছলা মামু, 8 নম্বর থাকি আটিয়া আইয়ার, বুঝছো নি? আইয়া ও তুমার লাগাল পাইয়ার রে বা, বাবা। মামু, সময় অইয়া লাভ নাই। কুদাল এখান দেই তুমারে। আর চলো, বিছরা দেখাই দিয়া আইমু। ওই, ওই, মামু, দেও, কুদালান দেও, সময় যাওয়াই লাভ নাই। কাম ওখান করি গিয়া দেও। আর চলো, তুমি আগে আগে যাও, বিছরা আমি চিনি না। দেখাই দিবা, আর কাম ওখানতা করিলিমু। আচ্ছা। বিয়ালে পয়সা কাম, বুঝছো নি মামু? ও তো মামু বিছরা। হ্যাঁ। ও বিছরা, ওই, ওই। আচ্ছা, যাও মামু, সময় যাওয়াই লাভ নাই। ও বিছরা নি? ওই, ওই, বালা করি কুড়া কুড়িও। আচ্ছা, আমি সুন্দর করি কুড়িমু, তুমি ইতা টেনশন লইয়া লাভ নাই। কাম করতে করতে আমি ফাঁকি গেছি। আচ্ছা। কিতা লাগাইতা মামু? ইতাও তো কুড়া দিতাম। মুলা সুলা বাইন দিতাম রে বাবা। মুলা নি? ওই, ওই। আচ্ছা, ঠিক আছে মামু, তুমি কুনু চিন্তা করিও না, আমি কাম করমু। মামু, কাম আরম্ভ করো। আমি আরম্ভ করি, তুমি কুনু চিন্তা করিও না, যাও। বুঝছো নি? আচ্ছা। মামু, সুন্দর করি করিও তো। কুনু চিন্তা করিও না বাবা, যাও, আমি সুন্দর করি করি আমি। আচ্ছা রে বাবা, যাই আর। হ্যাঁ, হ্যাঁ। 8 নম্বর থাকি কুতুব আলী বেটা আইলো, কামো লাগাইয়া আইছি। ওই বেটা বড় বালা চিনে, বড় গরম কাম ওই বেটা বা। ওই বা, ই বেটারে দেখি আমারও মায়া লাগছে কুতুব আলী মামুরে, বুঝছো নি? ওটার লাগি বেটারে কামো আমি দিছি। ও বা, ই বেটা আমরার বাড়ি কাম করইন। বেটাটা বড় পরিশ্রম করে বা। সানা না বাড়ি দুগু বাড়ি থইয়া ইতা কুনতা কাম করইন না। বেটা বেশ পরিশ্রম করে বা, খালি কাম করে বেটারে দিয়া। ওই বা, ওই। ই বেটারে আমিও আনি 8 নম্বর থাকি কামো লাগাইছি। ই বেটারে বড় জবর মায়া করি আমি। আমরা রসুনপুরর মানুষ কামো লাগাইছি না। আর তুরাও মায়া করিও। আচ্ছা, তো আমি দোকান যাই। আমরাও বেশ মায়া করি বে বেটারে। মানুষ ইগু কানো বা, বয় না। 4টা বাজি আরলো, গরিব মানুষ। আর মানুষ ইগে পয়সা নিতো। মানুষ ইগু আর নি। যাই পয়সা আগুন রেডি করি গিয়া। সারাদিন কাম করলাম, বেইল 4টা বাজি আছে। ও বেটার গিয়া লাগাল পাওয়া লাগবো। আইয়া পয়সা লইলে না তো উপায় নাই। চাউল চুল নেওয়া লাগবো লইয়া, খরচাতি নেওয়া লাগবো। বেটা বাড়িত আছইন নি কিতা নি? ও বিলাল মামু, কানো তো? রেডি নি? ও। আচ্ছা, আমিও সুন্দর করি করছি। একবারে সুন্দর করি করি, কুনু কৈফত রাখছি না তো। আচ্ছা, তোমার বুঝি? আল্লাহ, আল্লাহ ছাড়ি দিলাম। ওই তো, পয়সা আবার রেডি নি? ওই, তোমার তান তো আমারে মায়া করতে পারবা, নাইলে আমার উপায় নাই। ও তোমার কুদাল খান নেও। এখান কুদাল এখান আনতে পারবি না, আমার ওলা অকাত নাই, বুঝছো নি? ধরো, পয়সা আগুন লো। ওই, পুরা দিছো তো, নানি? ওই। আচ্ছা, ঠিক আছে তো মামু, দোয়া করমু, হ্যাঁ? আচ্ছা। আর কাম উম লাগলে আমার ওলা খবর দিও তো বাবা, আচ্ছা তো বাবা, আচ্ছা। তোমার মিলাই যাই তো। বেশ আরাম পাইছি তোমার। আসসালামু আলাইকুম। যাই আর কি তো, বাজার করতাম তো বুধবার। অভাবী মানুষ। ও শেবুল, ও শেবুল। হ্যাঁ, বড় ভাই। কানো রে বাবা, আয়। আইছো নি? ও কাম শেষ করিয়া, পয়সা লইয়া বেটার কাছ থাকি ও আইয়া। আচ্ছা, বুঝছো নি? কোনো বাবা, আমি চেয়ার এখান আনি। আন। এ সারানো হইছে, বুঝছো নি? আন। পানি উনি খাইতায় নি? ও, পানি খাইতাম, তুরা পানি আনছে, আন। আচ্ছা, আনি। পানি আন। আর উলু খানো। বেশ, আন। আর উলু খানো। তাইন আর কানো, তাইন তো আবো ঘুমো। আবো ঘুমো নি? আচ্ছা, পানি গেলাস তুই আগুরি একটা ডাক দে। আচ্ছা, আমি তো পানি বুঝছো, তুই একটা ডাক দে। যা। আবো ঘুমো। আবো ঘুমো দেখো। ও হুরু ভাই, ও হুরু ভাই। আরে। ও বারো তুরা। কিতা হইছে? খালি ডাকস কি? কিতা হইছে? ও ভাইয়ে ডাকিতরা, ইতায় বড় ভাইয়ে। কিতা লাগি? কিতা লাগি, আমি কিতা কইতাম, তোমারে ডাকিতরা কিতা লাগি? আমার কিতা খালি কাম, তুরা বাদে বাদে আমারে ডাকা, তুরা বাদে বাদে ইয়া ডাকা। আমি কিতা কইতাম, হনো গেলে তো বুঝবায় কিতা লাগি ডাকিতরা। ইতা তেলা বেলা তানোর ইতা যারা জান না, তুরা বাদে বাদে খালি ডাক, তুরা বাদে বাদে ডাক, চলো। কিতা হইছে রে বা, খালি ডাকো কিতা লাগি? ডাকিয়ার রে বা এক কামে, বড় গরম দেখা, হ্যাঁ? গরম দেখাইমু না কিতে? বা চাও রে বা, গরম দেখাইও না, গরম দেখাইও না। পরিবার খান কিলা চলের আমি বুঝিয়ার। কিতা করতাম আমি তে? গরম দেখাইতাম না কিতা করতাম? তোমার তো জ্বালা যন্ত্রণা ইতা ঠাই পাইয়ার নায়। কত সময় গিয়া হুতিলাম, ও অমুকে ডাকাও, শেবুলে ডাকে, ও তুমি ডাকো। এক কামে ডাকিয়ার রে বা, হে অই গেছে এক বেমারি, বুঝছো নি? আত এখান জখম অয়, কুনতা করতে পারের না, নাইলে তো আমার লগে হে বল দিছে। ইতা বেকার হুদ্দা অই। কুনু বেকার উকার না রে বা। কে কাম করের আমার লগে আমি জানি। হে আমার লগে সরাসরি কাম করছে। তার আত এখান জখম অয়, হে কুনু লগে যাইতে পারে না, বুঝছত নি? তুমি খালি তার পক্ষে টানো কিতা লাগি? কিতা লাগি আমি তার পক্ষে কিতা লাগি সব সময় দেখি, সব সময় দেখি খালি তার পক্ষে টানো তুমি। কুনু পক্ষে টানা টানি নাই রে। আরে, হ্যাঁ, মাথা মগজ। এ, হুরু ভাই, হুরু ভাই, কিতা করে? এ, হুরু ভাই, কিতা করে? তুই না, আত ধরে না, বাবা। ইতা করে না, ইতা করে না, ইতা করে না, ইতা করে না। ইতা করে না। ইতা করে না, ইতা করে না, মারিও না, মারিও না, ভাই, ভাই, ও, আইজো, আইজো, ভাই, মারলি দে, ও, আইজো। ও, আইজো, মারিও না, মারিও না। বাবা, এ মাথা উতা গরম করি ফালাই দিছো। ইতা করলো কিতা রে? বাবা, এ মাথা উতা নষ্ট করি লিছো। যাইয়ার। তোরা যেতা জানে কয় করিও। ও রে বল, ইতা করলো কিতা রে? ভাই, মারে ছোট্ট দি বাড়ি, ইতা করলো কিতা রে? ও রে বল। আনতে কিতা করতা, গুরু ভাই, কিতা? তোমার বাড়িয়া। ইতা করলো কিতা রে? ভাই, হুরু থাকি বড় করলাম রে। আমার ছোট্ট দি বাড়ি করলো কিতা? ও রে বল। আনতে কিতা করতা? আমার মারিছুন তাইন। উঠো, অনো চেয়ার উঠিয়া বও। উঠো। আমার ছোট্ট দি বাড়ি রাখলো না রে। বও, বও, তোরা শান্তি হও। তোরা শান্তি হও। কিলা শান্তি অইতাম কছাইন? ইতা বালা কাম করলো না, আমারে জেল দি বাড়িয়া রাখছে না রে বা। তো বাজান থাকলে ওলা বাড়াইতে পারলা নি। আই তো বাজান নাই করিয়া। দে, হুরু থাকি বড় করলাম আমি তারে। হুরু থাকি বড় করলাম তুরারে কছাইন, আই তো বালা কাম করলো নি। শফি মামুরে গিয়া বিচার মান। ওই বিয়ালে যাইমু। রবিবার থাকি বিয়া দি বিচার খান দিমু আমি। আর কান্দিও না। আর কান্দিয়া কিতা করতা? কান্দিও না। কছাইন, কান্দন কিলা আমার বন্ধ অইতো? কিলা স্যান্ডেল দি হুরু ভাইয়ে বাড়াইলো? দুঃখে বুক ফাটি যার আমার। আর কান্দিও না। ঠিক আছে, শফি মামুর গেছে বিয়ালে বিচার খান গিয়া আমি দিমু। আও, ঘরো দিয়াও। আও। দুঃখে বুক ফাটি যার আমার, হুরু থাকি বড় করলাম তারে। ঘরো দিয়াও। কোনো সময় নাই, নির্দিষ্ট টাইম নাই আর কি। ওই গো। ও, বাড়িত নি তো? ওই দো, ওই দো। বড় হেরান অইয়া আইলাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা অইছে বেটা কুতুব আলী মামু? বিচার আর লই আইছি তো, আমরা বাড়ির ঘটনা এখন। কিতা ঘটনা অইছে কছাইন? আর কইয়া লাভ নাই বা, বুঝছো নি, হুরু থাকি বড় করলাম ভাইয়াইন্তরে। হ্যাঁ। দেখলায় তো, তোমার গাঁওর মানুষ। ওই, ওই, দেখছি, দেখছি। আর আইজ সকালে ওগে আমার স্যান্ডেল দি কো বাড়ি মারি দিছে তো। হ্যাঁ, কুনগে? ও হুরুগে? ও হুরুগে। না, ও মাইজলাওগে। মাইজলাওগে। হ্যাঁ, দেখো চাইন। তো মানুষর কাম করলো নি? আইজ বড় ভাইর উপরে স্যান্ডেল তুলিল। হ্যাঁ? ওই তো মামু, আমি হুরু থাকি তারে কিলা কষ্ট করি বড় করলাম, দেখলায় তো। ও, নিজে তো দেখলাম ইটা, ইটা। হ্যাঁ? তবে তো দেখলায় বা। কত কাজ কাম করলা, মানষর বাড়িত তো ওটা করলা, হতা করলা। আবো পর্যন্ত কাম করি। আবো পর্যন্ত করতে রে বেটা, ওটা কাম করলো নাকি কছাইন? হ্যাঁ? রাতে তো বুক ফাটি যার দুঃখে, বুঝছো নি, ওর লাগি তোমার গেছে আইছি। ও আচ্ছা, এখান বিচার করি দিমু আমি। বাপর লগর বেটা তুমি। চূড়ান্ত বিচার অইবো। ওটা তুমি চূড়ান্ত বিচার করি দিমু আমি। এরকম আমি যাই আর কি, বুঝছো নি? যাও। এগু হুরুগুরে থইয়া আইছি, কোয়া জানা হগুরে মারানি লাগাই দে। ওই, ওই। চাইরো বায় আমার চিন্তা আছে, ওই, বুঝছো নি? চিন্তা আছে। মামু, তুমি এশার নামাজ পড়িয়া যাও। অইবো, অইবো, আমি যাইমু। হেও বাড়িত রইবো, বুঝছো নি? অইবো, তার রাখিও বাড়িত, আমি যাই আর কি, তুমিও যাইও রে বা, বুঝছো নি? অইবো, আমি আইয়া যাও। আচ্ছা, যাও। আচ্ছা, আর কান্দিও না, যাইবা। আর কান্দিও না, যাও। যাও, চূড়ান্ত বিচার আমরা করিয়া দিমু। আচ্ছা, আর কান্দিও না, আস্তে ধীরে যাও, হ্যাঁ? যাই আর কি মামু। যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই বেটা জিয়া, ইগে তো ইটা বালা কাম করছে না রে বেটা। ও, হ্যাঁ? ইটা তো বালা কাম করছে না, রইয়া মারি দিল বড় ভাই। ও, ওটা একটা কাম করছে না, এশার নামাজ পড়িয়া যাইমু, তাইন কইছে। অইবো, অইবো, অইবো। এশার নামাজ পড়িয়া যাইমু গিয়া। নামাজ পড়িয়া তাই তাই যাইমু। হ্যাঁ, তারা এখন তা দেখে দিলাম। আচ্ছা, তে আমি যাই এখন, হ্যাঁ? আচ্ছা, অইবো। নামাজ পড়িয়া যাইও তুমি। অইবো, যাও। কুতুব আলী ঘরো নি বা? ও কুতুব আলী। ও কুতুব আলী মামু। ঘরো নি রে বা? মামু আইছো নি তো? ওই, ওই, আইছি, আইছি। ও, তাইন তাইলে ঘরো কান্দিতরা তো। ও, আচ্ছা, আচ্ছা। ঘরো দিয়া। হ্যাঁ, আমরাও আইছি। আহ, আহ, মামু, আহ। ও কুতুব আলী। কুতুব আলী। মামু নি তো আইছো? ও তো, তো আইছি তো, আইছি তো। আমরা আইছি। বাবু, শরীরো আরাম নাই তো। ওই। উতরিছি, বুঝছো নি, বারো বাতায় গিয়া আইয়া। হ্যাঁ, আইজবার নামাজও পড়তে পারছি না। ওলা বেজুত করে আর। হ্যাঁ। আমার আরাম নাই শরীরো। কুতুব আলী, হ্যাঁ। আমারও বেশ সময় নাই বা, আমিও আরেক বিচারো যাইতাম। আচ্ছা। আর ওগুরে ডাকিয়া লই যাই। সারর লগরে, সারর লগরে ডাকিয়া লই যাই। সারর লগরে আনতে ডাকিয়া যা। যা তো, ও ডাকিয়া লইয়া যাও। ডাকিয়া লইয়া গি। হ্যাঁ, আমরা সময় নাই। হয়। ওই আরে বেটা, অনো বই যায়। হ্যাঁ, ওয়ালাইকুম সালাম, অনো বো। ও যে ও কামটা কিতা করলে রে বেটা কছাইন? আইজ তুমরারে হুরু থাকি বড় বানাইলো, হ্যাঁ? আর তুমরা তারে স্যান্ডেল দি মারতায়, হতা করতায়, হতা করতায়, ওটা মানুষর কাম করছো নি রে বেটাইন, হ্যাঁ? ওটা একটা কাম করলে নি কছাইন, হ্যাঁ? দেখ না তো কিতা করলে কও তুইন, হ্যাঁ? ওটা একটা কাম করা অইলো নি তোর? ও যে বড় ভাইর ঘরে তো আত উঠাইলে দেন, হ্যাঁ? মাতস না কি রে বেটা? ইটা তো বালা কাম করছত না রে। হুরুর থাকি বড় করলা তুমরারে খাওয়াইয়া, অত কষ্ট মষ্ট করিয়া খাওয়াইলা, দেখলাম নিজে। ইটা তো কিন্তু বালা করছত না কাম তুই। হ্যাঁ? তানরে খুশ কর। ওই বেটা, ও যে বড় ভাইরে স্যান্ডেল দি তুই মাইলে দেন রে বেটা। ওটা একটা কাম করছত নি কছাইন? হ্যাঁ? ওটা একটা কাম করছত নি? হ্যাঁ? কুতুব আলী, তুমি এক কাম করো রে বা। এগু তো হুরু ভাই, এক বেআখলে বেআখলে এগু করি দিছে। আর তুমি কিন্তু বাদ দেও বা, বুঝছো নি? আর তার যতটুকু করা লাগে তার করবো, বুঝছো নি মা? আর তুমি কেন কিতা করবা, হুরু থাকি বড় বানাইছো তারে ফালিয়া, হেও তো এখন চিন্তাধারা করের বেজার। ইমা, তুমার কামটা করিয়া, হেও চিন্তা করের কিন্তু, বুঝছো নি? আর হয় বেটা, ওয়া, ধর। তোর ভাইর ফাত ধর, ফাত ধর। হালার হালা, ফাত ধর। মাথা বাতা জবা, কুতুব আলী। মাথা বাতা কিতা করবা আর, বাঁচাও। করিছে, করতা কিতা? ওটা বুধবাই দিন ওটা। ওটা একটা বালা কাম করছে নি? হ্যাঁ? না, কিতা করবা আর? করবা কিতা? তুমি এগুন বড়, আঙ্গা করতা, আর করবা কিতা করবা? ইতা জিন্দেগি ইতা করিস না, ইতা কাম আর। জিন্দেগি ইতা কাম আর করিস না। জিন্দেগি ইতা কাম আর করিস না আর। ওটা একটা কাম করছত নি? আর মাথা গুয়াতাই দে তো। ওইছে, কুতুব আলী, মাথা গুয়াতাই দেও, মাথা গুয়াতাই দেও। মাথা গুয়াতাই দেও। হ্যাঁ, যাও। যাও। যা করে দিয়া। যাও। জিন্দেগি ইতা করিস না। ও বা, ইতা আমরা তো দেখছি না। ওই। ওই, ওই, ইতা আমরা দেখছি তো সারা। ওটা কাম করলো নি হে। কুতুব আলী, আমি যাই আর কি বা, আমি আর বিচার এখান লইতাম। আচ্ছা, মামু, যাও। আর ওতার লিয়া মিলি দিলি, চলিও, আর কিতা করবা, আমি তারে ফিরিয়া বুঝাইমু, আমি একবার আইমু, বুঝছো নি? আমি যাই আর কি, আমার বিচার এখান লইতাম আমি আর। ওই, ওই। আচ্ছা, অইবো। ওতার লিয়া মিলি দিলি চলিও, আর কিতা করবা, আমি আর একবার আইয়া তারে বুঝাইমু, বুঝছো নি? ওয়ালাইকুম সালাম। হয়, হয়। অইবো। মামু, হুনিয়া না তো। কও চাইন কিতা? ও ভাই, ও মাথা বেশ গরম, বুঝছো নি? হ্যাঁ। পথে ঘাটে পাইলে তোরা বুঝাইয়া কইও। আচ্ছা, কইমু তো, চিন্তা করিও না, আমি তারে পাইলে বালা ঠিক আছে বুঝাইয়া আমি মাতখান কইমু তারে। একা চিন্তা করিও না তোমরা। আচ্ছা, যাও, আমরা বুঝছো নি মা? একা চিন্তা করিও না। হ্যাঁ, আমি কইমু, কইমু। একা চিন্তা করিও না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।